హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ సాదరంగా ఈ క్లాస్కి ఆహ్వానం పరుస్తున్నాము. సో నిన్నటి క్లాస్లో భగవద్గీత యథాతథంలోని భగవద్విజ్ఞానము అనేటువంటి అధ్యాయంలో కొన్ని శ్లోకాలని, అంటే 14 శ్లోకాల వరకు నిన్నటి క్లాస్లో మనము చూసాము. ముఖ్యంగా ఈ 7వ అధ్యాయంలో భగవంతుడు కృష్ణ భక్తి భావన విధానాన్ని వివరించడం జరిగింది. అలాగే శ్రీకృష్ణుడే సర్వైశ్వర్య పూర్ణుడు అని, ఆయన నుండే, ఆయన యొక్క ఒక అంశ ద్వారా మాత్రమే ఈ సృష్టి అంతా కూడా పోషించబడుతూ ఉన్నటువంటిది. అలాగే ఇంకా ఆయన చెప్పినటువంటి అంశము, పలు వేలాదిగా ఉన్నటువంటి మానవులలో ఏ ఒక్కళ్ళు పరిపూర్ణత్వాన్ని సాధించడానికి ప్రయత్నం చేస్తారు, అలా పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఆ భగవంతుని యథార్థంగా తెలుసుకున్నటువంటి వాడు ఏ ఒక్కడో ఉంటాడు అని చెప్పడం జరిగింది. అలాగే భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, అహంకారము అనేటువంటి 8 అంశాల సముదాయంగా భగవంతుడి యొక్క భిన్న ప్రకృతి ఏర్పాటు చేయబడి ఉన్నది అని, అలాగే ఇంకా ఆయన వీటికి అన్యంగా ఆ భగవంతుని పరాప్రకృతి ఉన్నది, అపర ప్రకృతి అది పరాప్రకృతి ఉన్నది అని, ఈ రెండింటి కలయిక వలనే సమస్త జీవుల ఉత్పన్నము ఉన్నది అని, అలాగే ఇంకా ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఓ ధనంజయ, నాకంటే శ్రేష్టమైనటువంటి సత్యము మరొకటి లేదు, దారంలో ముత్యములు గుచ్చబడినట్లుగా సమస్తము నాపైనే ఆధారపడి ఉన్నది అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశం. అలాగే ఆ భగవంతుడు 8 నుండి 12 శ్లోకాలలో ఆయన ముఖ్యంగా ఆయన యొక్క శక్తి ఏ విధాలుగా ఉన్నది అనేటువంటి అంశాన్ని ఆయన తెలియచేసినటువంటిది. సో ఆ విధంగా తెలియచేస్తూ ఆయన చెప్పినటువంటిది, నీటిలో రుచిని నేను, సూర్యచంద్రులలో ఉండేటువంటి కాంతిని అని, వేద మంత్రాలలో ఓంకారము ఆయన అని, ఆకాశంలోని శబ్దాన్ని, మానవులలో ఉండేటువంటి సామర్థ్యము ఆ భగవంతుడే అనేటువంటి విషయాన్ని, ఇంకా భూమి యొక్క ఆ సుగంధము ఆయనని, అగ్నిలో ఉండే వేడి ఆయనని, జీవులలో ఉండేటువంటి ప్రాణము ఆయనని, ఇంకా చెప్పినటువంటి సర్వ ప్రాణులలో ఉండేటువంటి సనాతన బీజము అని, బుద్ధిమంతులలో బుద్ధి అని, శక్తిమంతులలో శక్తి ఆయన అని, ఇంకా ఆయన చెప్పుకున్నటువంటి అంటే విషయాలలో బలవంతులలో ఉండేటువంటి బలము కూడా భగవంతుడేనని, ఇంకా ధర్మ విరుద్ధం కాకుండా ఉండేటువంటి మైథున భోగం కూడా భగవంతుని దే అని చెప్తూ ఆయన ఇంకా సత్వ రజో తమో గుణాలకు చెందినటువంటి జీవుల యొక్క భావాలన్నీ కూడా ఆయన నుండే వచ్చాయి అని, అయితే ఆ గుణాలు ఆయన ఆధీనంలో ఉంటాయి తప్ప వాటి ఆధీనంలో ఆ భగవంతుడు ఉండడు అని, ఆ భగవంతుడు నిర్గుణుడుగా చెప్పబడినటువంటి అంశాన్ని చూడడం జరిగింది. ఇంకా ఆయన చెప్తూ వచ్చారు, త్రిగుణాల చేత మోహితులైనటువంటి ఈ సమస్త జగత్తులో ఉన్నటువంటి వాళ్ళు ఈ గుణాలకు అతీతుడనైనటువంటి, నశింపులేనటువంటి, శాశ్వతుడనైనటువంటి నన్ను తెలుసుకోలేకున్నది అర్జున అంటూ తెలియచేశారు. ఇక నిన్నటి క్లాసులో చివరి శ్లోకంగా ఉన్నటువంటి 14వ శ్లోకంలో ఆ భగవంతుడు తెలియచేసినటువంటి అంశము, ఆయన చెప్పడం జరిగింది, భగవంతునికి అసంఖ్యాకమైనటువంటి శక్తులు ఉన్నాయి అని, ఆ శక్తులన్నీ కూడా దివ్యమైనవి అని, ఆ భగవంతుని యొక్క ఈ
ప్రకృతి త్రిగుణ స్వరూపమైనటువంటి ఆ భగవంతుని యొక్క దివ్యశక్తిని దాటడం అనేది సాధారణంగా సాధ్యపడదు అని, కానీ ఎవరైతే ఆ భగవంతుణ్ణి ఆశ్రయిస్తారో వారు సులభంగా దాటగలరు అంటూ నిన్నటి అధ్యాయంలో మనము చూసినటువంటి అంశాలు. సో ఇక ఈరోజు మనము క్లాసుని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. సో ఆ విధంగా ఆ భగవంతుని యొక్క మాయాశక్తిని దాటడం అనేది సాధారణకు సాధ్యం కాదు అని చెప్తూ, కానీ ఎవరైతే ఆ భగవంతుణ్ణి ఆశ్రయిస్తూ ఉన్నారో వారు ఆ మాయాశక్తి నుంచి బయటపడగలరు అనేటువంటి అంశాన్ని మనము నిన్నటి చివరి శ్లోకంలో చూసినటువంటి అంశం. సో ఇక 15వ శ్లోకం చూసినట్లయితే ఆ భగవంతుడు చెప్తూ ఉన్నారు అర్జునుడితో, నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. సో ఇక్కడ ఆయన చెప్తూ ఉన్నారు, దుష్కృతినో మూఢ అంటే దుష్కృతిన అంటే దుష్టులు, మూఢ అంటే మూడులు, ప్రపద్యంతే అంటే శరణుజొచ్చరు అని చెప్తారు. శరణుజొచ్చరు. నరాధమ అంటే మానవులలో అధములు, అత్యంత అడుగు భాగాన అధములుగా ఉన్నటువంటి వారు. మాయాయాప అంటే ఇక్కడ హృత, మాయాయాప హృత అంటే ఆవరించబడి ఉన్నటువంటి, మాయ చేత ఆవరించబడి ఉన్నటువంటి, జ్ఞాన అంటే ఎవరి జ్ఞానం అయితే ఉందో అది. ఆసురం అంటే రాక్షస భావాలను, ఆ భావం అంటే ప్రవృత్తిని, ఆశ్రిత అంటే స్వీకరించినటువంటి వాళ్ళు. సో ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయినటువంటి వాళ్ళు, అలాగే ఆ రాక్షస భావాలను, నాస్తికమైనటువంటి ఆ దానవ ప్రవృత్తిని చేపట్టినటువంటి వారు, అంటే ఆశ్రయించినటువంటి దుష్టులు నాకు శరణుజొచ్చరు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని పాదపద్మాలకు కేవలము శరణజొచ్చడము ద్వారా మనిషి
ఆ కఠినమైనటువంటి ప్రకృతి నియమాలను దాటగలడని భగవద్గీతలో మనకు చెప్తున్నటువంటి అంశం. సో అంతకుముందు శ్లోకంలో కూడా ఆయన చెప్పినటువంటి నాకు శరణాగతులైనటువంటి వారు దీనిని సులభంగా దాటగలుగుతారు అని చెప్తూ ఉన్నారు. సో కాబట్టి మరి ఆ భగవంతునికి శరణజొచ్చడం ద్వారా ఇవన్నీ కూడా ఈ ప్రకృతి కఠిన నియమాలన్నింటినీ కూడా దాటగలిగి ఈ భవబంధనాల నుండి ముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అని చెప్తారు. మరి అట్లా అంటే చాలా మంది సమాజంలో ఉన్నారు కదా, విద్యావంతులైనటువంటి వాళ్ళు, తత్వవేత్తలు, శాస్త్రవేత్తలు, వ్యాపారస్తులు, పాలకులు, వీళ్ళందరూ కూడా మరి ఆ భగవంతుని తెలిసినటువంటి వారు ఎందుకు శరణజొచ్చరు అని అంటే, ఇక్కడ ముక్తి అంటే ప్రకృతి నియమాల నుండి మోక్షము అనేటువంటిది మనము తెలుసుకోవలసినటువంటి. సో కాబట్టి ఇది సాధారణంగా భగవంతుని పాదపద్మాలకు శరణజొచ్చుట ద్వారా మాత్రమే సాధ్యమయ్యేటువంటిది. అంతేకాని ఈ భౌతిక విషయాలలో అనురక్తులు అయినటువంటి వారు ఈ పద్ధతిని తెలుసుకోలేకుండా పోతున్నారు. ఇది చాలా సరళమైనటువంటి పద్ధతి అయినప్పటికీ కూడా దాన్ని తెలుసుకోలేకుండా పోతూ ఉన్నారు అని చెప్తున్నారు. అయితే ఆ భగవంతుడు చెప్పినట్లుగా దుష్కృతిన అని చెప్తున్నారు. దుష్కృతినః అంటే దుష్కర్మలను ఆచరించేటువంటి వాళ్ళు ఒక 4 రకాలుగా ఉన్నారు. అంటే మహామూఢులు, అంటే ఇక వాళ్ళు కష్టించి పనిచేసే జంతువులాగా బొత్తిగా మూర్ఖులై ఉండే వారిని మూఢులు అని చెప్తూ ఉంటుంటారు. వారు తమ కష్టఫలాన్ని తామే అనుభవించాలి అని కోరుకుంటారు అని చెప్తారు. దానిని వారు భగవంతునితో పంచుకోరు. ఎలాగైతే ఒక బరువులు మోసేటువంటి గాడిద ఇక్కడ ఈ మూఢులకు చాలా చక్కని ఉదాహరణగా తీసుకోవడం జరుగుతుంది. మరి ఈ అల్ప జంతువు ఏదైతే ఉందో అది తన యజమాని చేత కష్టమైనటువంటి పని చేయించుకుంటాడు. రెయిన్బోలో అతను ఎవరి కోసం పనిచేస్తున్నాను అటువంటి తెలియకుండా వేసేటువంటి కొంచెం ఆ గడ్డి మేత కోసం అది పని చేస్తూనే ఉంటుంది. అతను కొడతాడేమో అనేటువంటి భయంలో నిద్రలో కూడా ఆ విధంగానే తను తింటూ కూడా అది ఆ పని చేసుకుంటూ పోతుంది తప్ప ఎందుకు చేస్తున్నాను, ఏం చేస్తున్నాను అనేటువంటి విషయాన్ని తెలుసుకోలేకుండా ఉంటూ ఉందని చెప్తారు. ఒక్కొక్కసారి ఆ గాడిదలు పాటలు తత్వం పాడుతున్నప్పటికీ కూడా ఆ ఓండ్రు ధ్వని కేవలము ఇతరులను కలతను కలిగిస్తూ ఉంటుంది. గాడిద అర్థం మనకి ఎంతో ఇబ్బందికరంగా అనిపిస్తూ ఉంటుంది. సో కలతను కలిగిస్తుంది. ఎవరి కోసం తాను పని చేయాలో తెలుసుకోలేని ఆ మూఢుడైనటువంటి ఆ కామ్య కర్మ రహితులు ఉండేటువంటి వారి యొక్క పరిస్థితి కూడా ఆ గాడిదలాగానే ఉంటుంది అని చెప్తాను. సో కాబట్టి మరి ఆ కర్మ యజ్ఞం కొరకు ఉద్దేశింపబడినటువంటి తన జీవిత విధానం వారికి తెలియకుండా ఆ మూర్ఖులుగా ఉండిపోతారు అని చెప్తారు. ఇక మరి రెండో రకమైనటువంటి వారు నరాధములు, మానవులలో అధములు అని చెప్తూ ఉంటుంటారు. అంటే దుష్కృతులలో మరొక తరగతి అయినటువంటి ఈ నరాధములు అంటే మానవులలో అత్యంత అధములు అని చెప్పబడతారు. నర అంటే మానవులు, అధమ అంటే అత్యల్పమైనటువంటిది. సో ఆల్రెడీ మనకి ఇంతకుముందు చూసి తెలుసుకున్నట్లుగా ఈ సృష్టిలో 84 లక్షల వివిధ జీవరాశులు ఉంటే అందులో 4 లక్షల రకాల మానవ జాతులు ఉన్నాయి అని చెప్తారు. అందులో ఈ నరాధములు కూడా ఒక రకమైనటువంటి వారుగా చెప్తూ ఉంటారు. అంటే అనేక మానవ జాతులలో చాలా రకాలైనటువంటి అనాగరికరమైనటువంటి ఉన్నాయి అని చెప్తారు. సో కాబట్టి ఆ సాంఘిక, రాజకీయ, ధార్మిక నియమాలను కలిగిన వారే నాగరిక మానవులు అని చెప్పుకుంటారు. అలా తెలుసుకోకుండా వాటిని లేకుండా ఉండేటువంటి అధములు కూడా ఉన్నారు అని చెప్తూ ఉన్నారు. ఇక మూడవ రకమైనటువంటి ఆ దుష్కృతులలో వేరొక తరగతి మాయాపహృత జ్ఞాన, అంటే మాయా ప్రభావము వలన తమ విశేష జ్ఞానము నశించిపోయిన వారు అని చెప్పబడతారు. లేదా సమాజంలో తప్పుదారి పట్టినటువంటి మేధావులు అని చెప్పబడుతూ ఉంటుంటారు.
వీరంతా కూడా బాగా చదువుకున్న వారే, అంటే గొప్ప తత్వవేత్తలు, కవులు, విద్యావంతులు, శాస్త్రవేత్తలు, ఇంకా వివిధ రకాలైనటువంటి వారు, వీరందరూ కూడా తప్పుదారి పట్టి ఉన్నటువంటి భగవంతునికి అవిధేయులుగా ఉంటారు. ఆ భగవంతుని యొక్క తత్వాన్ని వారు అంగీకరించకుండా ప్రతిదీ తామే కారకులము, తామే చేయగలుగుతున్నాము అనేటువంటి ఒక భావనలో ఉండేటువంటి వారుగా చెప్పబడేటువంటి వారు ఈ మాయాపహృత జ్ఞాన అని చెప్తూ ఉంటారు. అంటే నాస్తికవాదులుగా చెప్పబడేటువంటి వారు. సో ఇక 4వ రకమైనటువంటి వారు ఆసురం భావమాశ్రిత. అంటే ఆ ఆసురీ పద్ధతులు కలిగినటువంటి వారుగా చెప్పబడుతూ ఉంటారు. అంటే వారు ఆ రాక్షస గుణాలను కలిగి ఉన్నటువంటి వారు. ఇక ఈ వర్గంలో ఉండేటువంటి వారు బాహాటంగా నాస్తికులుగా ఉంటారు అని చెప్తారు. ఇక భగవంతుడు ఈ భౌతిక జగత్తులో ఏనాడు అవతరించడని వారిలో కొందరు వాదిస్తూ ఉంటారని చెప్తారు. ఇక వారు ఆ భగవంతుని యొక్క తత్వాన్ని ఎప్పుడు కూడా అంగీకరించినటువంటి వారుగా, భగవంతుని యొక్క ఆ దివ్యత్వాన్ని, ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించినటువంటి వారు. సో మనం చూసే అనేక మంది రాక్షసులను చూస్తాం. కంసుడు, కర్ణుడు, ఇక్కడ సో రావణుడు, హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, వివిధ రకాలైనటువంటి రాక్షసులు, శిశుపాలుడు, వక్రదంతుడు, వీళ్ళందరూ కూడా భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించకుండా ఉండేటువంటి వారు అని చెప్పుకుంటారు. సో ఇక ఆ విధంగా ఈ 4 రకాలైనటువంటి, అంటే మహామూఢులు, నరాధములు, విమోహితు, కల్పనాపరులు, అలాగే ఆ బహిరంగ నాస్తికులు అయినటువంటి వీరు ఇక ఆ భగవంతుడిని ఎప్పుడూ కూడా శరణుచొచ్చరు అని చెప్తారు. ఆ భగవంతుని యొక్క పాదపద్మాలను ఏనాడు కూడా వారు శరణుజొచ్చరు అని చెప్తున్నారు. ఇక ఆ విధంగా ఆ దుష్కృతులను గురించి చెప్పిన తర్వాత ఆ భగవంతుడు ఇక పుణ్యాత్ములను గురించి కూడా చెప్తూ ఉన్నారు ఈ శ్లోకంలో. చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. సో ఇక్కడ మరలా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ భరతర్షభ, అంటే ఓ భరత వంశులలో శ్రేష్ఠుడా. ఆయన చతుర్విధాం భజంతే మాం, అంటే నన్ను ఆశ్రయించేటువంటి మరొక 4 రకాలైనటువంటి వారు ఉన్నారు అని చెప్తున్నారు. వారే ఆర్తో, అంటే ఆపదలలో ఉన్నటువంటి వాడు, కష్టాలలో ఉన్నటువంటి వాడు. అలాగే సుకృతిని అంటే పుణ్యాత్మ. అలాగే జిజ్ఞాసువు, అంటే ఆత్మతత్వాన్ని తెలుసుకోగోరినటువంటి వాళ్ళు, ఆ జిజ్ఞాసువు అనేటువంటి వాడు. అలాగే అర్థార్థి, అంటే సిరి సంపదలను కోరుకునేటువంటి వాడు. ఇక జ్ఞాని, అంటే ఆత్మ జ్ఞానము కలిగినటువంటి వాడు అనేటువంటి ఆ 4 రకాలైనటువంటి పుణ్యపురుషులు ఆ భగవంతునికి భక్తియుత సేవ చేయటం ప్రారంభిస్తారు అని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని సుకృతిన, అంటే ఆ భగవంతుని ఇక్కడ వారు అంటే పుణ్యాత్ములు, దుష్కృతిన అంటే దుష్టులు. ఇక్కడ పుణ్యాత్ములు ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి ఆ పుణ్యాత్ములు అనేటువంటి 4 రకాలైనటువంటి వారిని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. వారిలో ఇక్కడ మనం చూసినట్లయితే ఆర్తి, అంటే ఆపదలలో ఉన్నప్పుడు సాధారణంగా మనం భగవంతుణ్ణి వేడుకుంటూ ఉంటుంటాం, హరే కృష్ణ. సో ఈ 2 ఇమేజెస్ కి సంబంధించిన ఏదైనా అంశాన్ని చెప్పగలిగే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ ప్రభుజీ సార్, మాతాజీ. పైన ఆర్తి ఇక్కడ కనిపిస్తూ ఉన్నటువంటి ఈ 2 వాటిని గుర్తుపెట్టి వాటి స్టోరీ ఏమైనా చెప్పగలిగేటువంటి వారు ఎవరైనా ఉంటే. ఓకే, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ, ఒకటేమో గజేంద్ర మోక్షము ప్రభుజీ ఆ పిక్చర్ లో ఉండేది, ఆ మాతాజీ. ఒకటి ద్రౌపదీ దేవి
వస్త్రాపహరణలో ఆమె ఆర్తితో భగవాన్ని పిలుస్తుంది. అంటే తనని కాపాడమని పిలుస్తుంది. అది ప్రభుజీ నాకు అర్థం. ఓకే మాతాజీ, హరే కృష్ణ. శ్రీమాతాజీ గజేంద్ర స్టోరీ ఏమన్నా కొంచెం చెప్పగలరా? 2 పాయింట్స్ శ్రీమాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ అదే ప్రభుజీ, పైనది గజేంద్ర మోక్షము. ఇంకా అప్పటి వరకు నేనే ఏదైనా చేసుకోగలను అని అనుకున్నది. ఇంకా చివరి మూమెంట్ లో లేదు, ఇంకా నా చేత కాదు, నన్ను నువ్వే రక్షించాల్సిన దేవాది దేవుడివి అని ఎప్పుడైతే ఆ లోటస్ ఫీట్ దగ్గర పెట్టగలని అప్పుడు దేవుడు కరుణిస్తాడు అన్నట్టు. ఇక్కడ కూడా ద్రౌపది దేవి అప్పటి వరకు ద్రౌపది స్టోరీ ఇంకొకటి ఇద్దాం. ఓకే, చూద్దాం. చేతులు అడ్డం పెట్టుకుంటుంది. అవునవును. ఓకే. తర్వాత ఎప్పుడైతే అక్కడ వరకు ఉందో అక్కడ వరకే ఉంటుంది. చేతులు పూర్తి ఎత్తంగానే అప్పుడు అంటే ఇంకా నాకు పూర్తిగా సరెండర్ అయిపోయినాను, నేను నీకే శరణాగతి పొందుతున్నాను దేవాది దేవా అని ఎప్పుడైతే కృష్ణ అని అనుకుంటుందో అప్పుడు తను అక్కడి నుంచి ఆయన సర్వ్ చేస్తారు అని ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ, హరి బోల్ మాతాజీ ఇద్దరు కూడా. ఓకే, సో ఇక్కడ ఆపదలలో ఉన్నప్పుడు సాధారణంగా వారి యొక్క పూర్వజన్మ సుకృతంగా ఆ భగవంతుడిని వేడుకుంటారు అని చెప్తారు. మొదట కూడా గజేంద్రుడు ముసలి నుండి తనను తాను రక్షించుకోగలను అనేటువంటి గర్వంతో ఎంతో కాలం యుద్ధం గుంజుకోవడానికి పెనుగులాట జరుగుతూ ఉంటుంది. కానీ ఎప్పటికీ కూడా ఇక తాను బయటపడలేను అనేటువంటి సమయంలో నీవు తప్ప నన్ను రక్షించే వారు ఎవరూ లేరనుకుంటూ ఆ కొలంలో ఉన్నటువంటి ఒక ఆ పుష్పాన్ని, కమలాన్ని తీసి ఆ భగవంతుడు చూయిస్తూ ఆయన వేడుకోగానే వెంటనే అక్కడ చాలా పద్యాలు చెప్తూ ఉంటారు, చాలా గజేంద్ర మోక్షంలో ఉంటాయి. పక్కనే ఉన్నటువంటి లక్ష్మీమాతకు చెప్పకుండా, పక్కనే ఉన్నటువంటి తన వాహనమైనటువంటి గరుడుకు కూడా చెప్పకుండా, అలాగే లక్ష్మీమాత కొంచెం పట్టుకుని అంటే అంతకుముందు అక్కడ కూర్చొని ఉంటాడు, తను పడుకుని ఉంటాడు, అది కూడా చూసుకోకుండా లేచి అంత వేగంగా వచ్చి కాపాడతారు అని చెప్తుంటారు. అలాగే ద్రౌపది కూడా మొదటగా తన భర్తలు, అక్కడ ఉన్నటువంటి సభలో ఉన్నవారు ఇంకెవరో కాపాడతారు, లేదా తనను తాను కాపాడుకోగలను అనేటువంటి భావనతో కూడా ఉంటుంది అని చెప్తారు. సో మాతాజీ చెప్పినట్లుగా ఇక ఆ దుశ్శాసనుడు చీర గుంజేటువంటి సమయంలో తను సరిపోలేనటువంటి స్థితిలో అప్పుడు ఆ భగవంతుని వేడుకోగానే వెంటనే ఆయన అంతమంటూ లేని చీరలను ఇవ్వడం ద్వారా ఆమెను రక్షించారు అని చెప్తారు. ఆ విధంగా ఆపదలలో ఉన్నటువంటి వారు. హరే కృష్ణ, కళావతి మాతాజీ. అయ్యో, హరే కృష్ణ, మళ్ళీ హ్యాండ్ రైజ్ చేయండి మాత. ఓకే, అన్మ్యూట్ చేసి. హరే కృష్ణ ప్రభుజీ. ఇక్కడ అర్ధార్థులకి 2 ఉన్నాయి. ఇందులో ఎవరున్నాయి? ఒకటి వచ్చి ధ్రువుడు అనుకుంటాను ప్రభుజీ ఇది. ఎస్ మాతాజీ, ధ్రువుడు. నెక్స్ట్ సుగ్రీవుడు. యా మాతాజీ. ఓకే, ఒకటి ధ్రువుడు గురించి చెప్పగలరా ఎవరన్నా? చెప్తాను, కొంచెం చెప్పనా ప్రభుజీ? ఓకే ప్రభుజీ. అంటే తండ్రి తొడ మీద కూర్చోపెట్టినందుకు తను ఆ ఆధిపత్యం తీసుకోవాలని చెప్పి వాళ్ళ అమ్మ దగ్గర ఏడిస్తే అడవికి చెల్లి నారాయణని జపం చేయమని చెప్తే కన్నా అతడే మనం కాపాడగలడంటే అరణ్యానికి వెళ్ళి అప్పుడు నారాయణని జపం చేస్తే ఆయన అతనికి ధ్రువలోకాన్నే, మీరు షార్ట్ గా చెప్పమన్నారు కాబట్టి జస్ట్ మేము చెప్తున్నాను ప్రభుజీ. ధ్రువలోకాన్నే అతనికి ఆశీర్వదిస్తాడు ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. ఇంకా సుగ్రీవుడిది వేరే ఎవరైనా చెప్తారు ప్రభుజీ? మాతాజీ వేరే వాళ్ళకి. హరే కృష్ణ. లక్ష్మీ గౌరీశ్వరి మాతాజీ, అన్మ్యూట్ చేసుకో. నమస్తే గురుజీ. చెప్పగలరా మాతాజీ ఇక్కడ ఉన్నటువంటి దీని స్టోరీ ఏమన్నా కొంచెం చిన్న పాయింట్స్ 2-3 సీతా అన్వేషణకు బయలుదేరినప్పుడు శుక్రుడిని ఋషి కేంద్రం ఆ పర్వతం మీద సుగ్రీవుని కలిసి సుగ్రీవుని యొక్క కష్టాన్ని దూరం చేయడానికి, అంటే రాజాధికారము భార్యని ఇవ్వడానికి అభయం స్వామి. ఓకే మాతాజీ, పర్వాలేదు. ఓకే, హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ.
వాలి సుగ్రీవులు అన్నదమ్ములు కదా ప్రభుజీ. వాళ్ళు మాతాజీ. వాలి సుగ్రీవుడు సత్యానికి న్యాయానికి నియమించబడి ఉంటాడు. వాలి తమ్ముడు భార్య అదే సుగ్రీవుని భార్యనే చెరపట్టింటాడు. అందుకే అన్నిట్లోనూ వాలి ఎక్కువ బలవంతుడైన సుగ్రీవునికి తక్కువ ఉన్నా కూడా రాముడు సుగ్రీవుడినే చేరదీస్తాడు. ఎందుకు అని వాలి అడుగుతాడు. లాస్ట్ లో అడిగినప్పుడు చెప్తాడు, ధర్మానికి అర్థానికి న్యాయానికి కరెక్ట్ గా సుగ్రీవుడు ఉన్నాడు. నువ్వు ఎన్నిలో బలవంతుడైనా కానీ, ఎన్నిట్లో మంచివాడు అయినా కానీ, ధర్మం కోసం న్యాయం కోసము నువ్వు పోరాడలేదు. తమ్ముడు భార్యని అదే బ్రదర్ భార్యనే నువ్వు చెరపట్టావు. నువ్వు ఎలా మహారాజు అవుతావు అని అడుగుతారు ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. సో ఇక్కడ ధ్రువుడు తన పిన్న తల్లి అవమానపరిచినటువంటి సందర్భంలో తల్లి చెప్పినప్పుడు విష్ణువుని గురించి ధ్యానం చేస్తే మనకి బాధలు తొలగిపోతాయి అని చెప్తే తను వచ్చి చిన్నవాడుగా ఉన్నప్పుడే 5 సంవత్సరాల బాలుడుగా ఉన్నప్పుడే వచ్చి ఆ విష్ణువుని గురించి, అంటే ఇక్కడ రాజ్యం కోసం, ఇక్కడ మనం అర్థం చేస్తూ సిరి సంపదల కోసం ఆ భగవంతుణ్ణి మొదట అంటే ఆ బ్రహ్మర్షి నారదుడి యొక్క అనుగ్రహం ద్వారా అతడు ఆ తపం చేయడము, ఆ భగవంతుడి అనుగ్రహం లభిస్తుంది. ఆ భగవంతుణ్ణి చూడగానే అయ్యో గాజు పెంకు వంటి అశాశ్వతమైనటువంటి సిరి సంపదల కోసమా నేను భగవంతుణ్ణి వేడుకున్నది, ధ్యానం చేసింది అని అప్పుడు నాకు భక్తి మార్గాన్ని ఇవ్వమంటే అప్పుడు ఆయన భగవంతుణ్ణి భక్తి ద్వారా కొలుస్తూ అనేక సంవత్సరాల కాలం ఆ రాజ్యాన్ని పరిపాలించి చివరికి ఆ భగవంతుడి అనుగ్రహం ద్వారా ఆయనకు ఒక ధ్రువ నక్షత్రంగా ఆయన ఉన్నారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ సుగ్రీవుడు కూడా వాలి తన అన్న యొక్క బాధల నుండి బయటపడడానికి, తన రాజ్యాన్ని తను పొందడానికి, తన విషయాల్లో అన్న చేస్తున్నటువంటి ఆ దుర్మార్గమైనటువంటి వాటి నుండి బయటపడడానికి శ్రీరామచంద్రుడిని శరణు వేయడం జరిగింది. సో ఆ విధంగా ఆపదలలో ఉన్నటువంటి వారు తన సంపదల కోసం కూడా భగవంతుడిని వేడుకుంటారని, ఆ విధంగా కూడా భగవంతుడు వారిని అనుగ్రహిస్తారు అనేటువంటిది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి అంశం. హరే కృష్ణ. ఇక్కడ ఉన్నటువంటిది ఇవి జిజ్ఞాసువులు. ఎవరైనా హ్యాండ్స్ రైజ్ చేసేదాన్ని? ఈ రెండిటి గురించి తెలిసిన వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి, లేదు అంటే కంటిన్యూ చేద్దాం. హరే కృష్ణ. ఎవరైనా? ముగ్గురు మళ్ళీ ఇంతకుముందు చెప్పిన వాళ్ళే. ఓకే మాతాజీ. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. జిజ్ఞాసులు అంటే జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని తెలుసుకోగోరేవారు గురువుని ఆశ్రయిస్తారు ప్రభుజీ. గురువు శిష్యులు, అది నాకు అర్థమైంది ప్రభుజీ. అంటే గురువుని ఆశ్రయించి పరంపరలో ఉండే గురువుని ఆశ్రయించి జ్ఞానాన్ని సంపార్జన చేసి ఉత్తమ గతులు పొందడానికి ఆర్తిగా గురువులను ఆశ్రయించే వాళ్ళు ప్రభుజీ జిజ్ఞాసులు. ఓకే. ఆధ్యాత్మిక జ్ఞానాన్ని వృద్ధి చెందించుకోవడానికి ప్రయత్నం చేసేటువంటి వారు ఆ నైమిషారణ్యంలో నిరంతరం కూడా ఈ ఋషులు మహర్షులందరూ కూడా ఆత్మానుభూతి పొందినటువంటి వారి ద్వారా ఈ విషయాలన్నీ తెలుసుకుని ఆ భగవంతుని తత్వాన్ని, ఈ ఆత్మతత్వాన్ని తెలుసుకోవడానికి నిరంతరం కూడా ఆసక్తులై ఉంటారు అని చెప్తారు జిజ్ఞాసులు. హరే కృష్ణ. జ్ఞాన అభిలాషి, జ్ఞాని. ఇక్కడ ఉన్నటువంటి 2 ఫిగర్లలో ఉన్నటువంటి వారిని గుర్తుపట్టగలేవారు. ఓకే, ఇక్కడ కళావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇది నెక్స్ట్ వచ్చి అది సుఖదేవ ప్రభుజీ. సుఖదేవ స్వామి అంటే భాగవతాన్ని బోధిస్తున్నారు. ఓకే మాతాజీ. పరీక్షిత్ మహారాజుకు జ్ఞానాన్ని బోధిస్తున్నారు. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీ మాతాజీ ఏమైనా చెప్పగలరా ఇక్కడ ఈ విషయాన్ని? ప్రభుజీ. సుఖదేవ్ గోస్వామి ప్రభుజీ. అదే దీనికి స్టోరీ ఏమన్నా ఇక్కడ ఉన్నటువంటి ఈమె తర్వాత ఇక్కడ ఉన్నటువంటి ఈయన ముగ్గురు గురించి ఏమన్నా చిన్న విషయం? ప్రభుజీ, ఈ బయట ప్రపంచంలోకి నేను రాను అని 12 సంవత్సరాలు తల్లి గర్భంలోనే ఉండిపోతాడు ప్రభుజీ. మాతాజీ. హరే కృష్ణ. చెప్పండి.
ఇంకా తర్వాత ఇంకెప్పటికైనా రావాల్సిందే అనేటట్లుగా అంటే ఈ భగవద్గీత గురించి, దేవాది దేవుని గురించి తెలుసుకున్న తర్వాత ఆయన తను తెలుసుకున్న విషయాన్ని పంచాలి అనేటువంటి ఎవరైతే ముఖ్యంగా భగవంతుని గురించి ప్రచారం చేస్తారో అనేటట్లుగా అతను చెప్పడం అనేది జరుగుతుంది ప్రభుజీ. హరే కృష్ణ మాత, ధన్యవాదాలు మాత. హరే కృష్ణ. ఇక్కడ వ్యాస మహర్షి యొక్క కుమారుడుగా వచ్చినటువంటి ఆ సుఖదేవ గోస్వామి ఆ తల్లి గర్భంలోనే, ఎందుకంటే బయటికి వస్తే ఈ మాయా ప్రకృతి ఏదైతే ఉందో, ప్రకృతి త్రిగుణాల సాంగత్యం వల్ల తను బంధితుడవుతాను అనేటువంటి ఒక దానితో ఆయన బయటికి రాకుండా ఉంటాను అని చెప్పి అక్కడే ఉంటారండి. మాతో చెప్పినట్టుగా 12 సంవత్సరాల పాటు, అంటే ఎక్కువ సంవత్సరాల కాలం అక్కడే ఆ తల్లి గర్భంలోనే ఉంటాడట. సో ఎందుకంటే ఇక్కడ బయటకు వస్తే ఈ మాయా ప్రపంచంలో, ఈ భౌతిక ప్రపంచంలో మనము దాని యొక్క సాంగత్యం వల్ల మాయలో పడిపోతాము అనేటువంటి భావనతో నేను రాను అని అంటుంటారు అని చెప్తారు. అయితే వ్యాసుడు, ఎందుకంటే అతడు కూడా అంతకుముందు జ్ఞానిగానే ఉన్నటువంటి వ్యాసుడు ఎంత బతిమల్లకుని బయటికి రాడట. కానీ అప్పుడు వ్యాసుల వారు వెళ్ళి శ్రీకృష్ణ భగవాను వారు ఏడుకుంటారట. ఎందుకంటే శ్రీకృష్ణుడు ఈ మాయాశక్తులకు ఆయన ప్రభువు కనుక, నా యొక్క మాయాశక్తి నిన్ను ఏమీ చెయ్యదు అని మాట ఇచ్చినప్పుడే ఆ తల్లి గర్భంలో, అంతకుముందు వ్యాసుడు ఆమె ఎన్ని సంవత్సరాలు నువ్వు ఆ గర్భంలో ఉంటావు, ఆమె ఇబ్బంది పడుతున్నట్టు చూసావా, నీ భార్య గురించి నువ్వు ఎంతో అట్లా మోహం అయ్యావు అని చెప్పేసి ఆ విధంగా ఆయన అని ఉన్నాడట. అట్లా ఆ విధంగా ఉండేటువంటి వారు జ్ఞానులు. సో ఇక్కడ ఆ భగవంతుని యొక్క తత్వాన్ని తెలుసుకొని, ఆ భగవంతుడే సర్వము అనేటువంటి తెలుసుకున్నటువంటి వారు ఆ జ్ఞానులు అని చెప్తారు. సో వారు ఇక ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి విషయాలు కాకుండా ఎప్పుడూ నిరంతరం కూడా ఆ భగవంతుని యొక్క దివ్య లీలలను, ఆ భగవంతుని యొక్క తత్వాన్ని బోధిస్తూ ఉంటారు అని చెప్తారు. అదే ఆ సుఖదేవ గోస్వామి చేస్తూ ఉన్నటువంటి పరిస్థితి. భాగవతాన్ని ఆ పరీక్షిత్ మహారాజుకు 7 పగళ్ళు 7 రాత్రులు కూడా వివరించేటువంటి సందర్భం ఇక్కడ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు ఆ విషయాలు పంచుకున్నటువంటి మీ అందరికీ. సో ఇంకా ఆయన మరి ఆ విధంగా భగవంతుణ్ణి శరణుజొచ్చేటువంటి ఆ నలుగురు ఉన్నారు. మరి ఆ నలుగురులోనూ జ్ఞాని ఆ భగవంతునికి, అంటే ఆ నలుగురిలో ఎవరు ఉత్తములు అనేటువంటి సందేహాన్ని నివృత్తి చేస్తూ ఉన్నారు ఆ భగవంతుడు ఈ శ్లోకంలో. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియః. ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఈ నలుగురిలో అంటే ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వారిలో, అంటే వీరందరూ కూడా గొప్పవారే అయినప్పటికీ, పుణ్యాత్ములే అయినప్పటికీ కూడా ఈ నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని, ఎందుకంటే ఆ ఆత్మజ్ఞాని అనేటువంటి వాడు ఈ భౌతిక వాంఛలకు అతీతంగా ఉండి నిరంతరం కూడా ఆ భగవంతుని యొక్క సేవలో, ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆ భగవంతుని లీలలను గురించి కీర్తిస్తూ ఉంటుంటాడు. అందుకే అంటున్నారు, నిత్యము భగవంతుని భక్తితో భజించేటువంటి ఆత్మ జ్ఞాని అత్యుత్తముడు అర్జున అంటూ చెప్తున్నారు. మరి అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నారు. అంటే ఆ సమస్త భౌతిక వాంఛల కల్మషాల నుండి ముక్తులైనటువంటి ఆర్తుడు, జిజ్ఞాసువు, ఆ నిర్ధనుడు, పరమజ్ఞానాన్ని అన్వేషించేటువంటి వాడు అందరూ కూడా విశుద్ధ భక్తులే అవుతారు. కానీ వీరందరిలో కూడా ఆ పరతత్వ జ్ఞానంలో ఉన్నటువంటి వాడు, భౌతిక వాంఛారహితుడు నిజంగా విశుద్ధ భక్తుడవుతాడు అని చెప్తూ ఉన్నారు. మరి ఈ నలుగురిలో పూర్ణ జ్ఞానవంతుడు అయినటువంటి భక్తుడు ఆ అత్యుత్తముడు అని చెప్తున్నారు. మరి అలాంటి వానికి ఆ భగవంతుడు ఎంతో ప్రియమైన వాడు. అందుకే ఆ భగవంతుడు తప్ప మరొక ఏ విషయాల గురించి వారు ఆలోచించకుండా ఉంటారు అని. అదేవిధంగా వారు కూడా ఆ విధంగా ఉండేటువంటి వారు కూడా నాకు ఎంతో ప్రియమైన వారు అర్జున అని చెప్తున్నారు. అంటే ఆ విశుద్ధ భక్తుల ఎడ ఆ భగవంతుడు ఎప్పుడూ కూడా కరుణతోనే ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియచేస్తున్నారు. అలాగే అంతకుముందు స్టోరీలో అంబరీషుడి విషయంలో కూడా ఎప్పుడు నేను నా భక్తుల యొక్క ఆధీనుడను అని చెప్తారు ఆ భగవంతుడు. ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు
భక్తుల యొక్క ఆధీనుడు అంటే భక్తులు ఏం చెప్తే అది చేస్తాడు. అంటే భక్తితో శుద్ధ భక్తులు అంటే భక్తి ముసుగులో వేసుకొని చేసేటువంటి మేము ఆ భగవంతుడి ద్వారా ఇది చేయిస్తాం అది చేయిస్తాం అనేటువంటిది కాదు. సో ఆ విధంగా ఆ భక్తుల కోసం ఆ భగవంతుడు అంటే ఇక్కడ చెప్పేటువంటి అంశం, ఎవరైతే ఆయన యొక్క భక్తులు ఉన్నారో వారంటే ఆ భక్తులకి ఆయనంటే ఇష్టము, ఆయనకు కూడా ఆ భక్తులంటే ఎంతో ప్రియమైన వాళ్ళు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఉదారాః సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మ మామే వానుత్తమాం గతిం. ఈ భక్తులందరూ నిస్సందేహంగా అంటే ఈ భక్తులందరూ కూడా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రము నా ఆత్మస్వరూపుడే అని నా అభిప్రాయము అర్జున అని చెప్తున్నారు. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తూ ఉంటుంటాడు. అంటే జ్ఞానంలో ఆ పరిపూర్ణులు కానటువంటి భక్తులు ఆ భగవంతునికి ప్రియమైన వారు కారు అనేటువంటిది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటిది. సో కాబట్టి ఎవరైతే ఆ భగవంతుని అంటే ఆ భగవంతుని ఆత్మస్వరూపులు అని చెప్తున్నారు జ్ఞాని. ఎందుకు మరి ఆ జ్ఞాని అనేటువంటి వాడు నిరంతరం కూడా ఆ భగవంతుని యొక్క దివ్య లీలలను, ఆ భగవంతుని తత్వాన్ని గురించే అన్వేషిస్తూ ఉండేటువంటి వాడు. సో కనుక ఆయన ఇక్కడ ఆ విశుద్ధ భక్తులు సర్వదా నా హృదయంలో ఉంటారు, నేను సర్వదా నా భక్తుల హృదయంలో ఉంటాను అంటూ ఆ భగవంతుడు శ్రీమద్ భాగవతంలో కూడా చెప్పినటువంటి అంశాన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. సో కాబట్టి ఇక ఆ భక్తులు అంటే ఆ భగవంతుడికి ఎంతో ప్రియమైనటువంటి వారు అని చెప్తున్నారు. వారు ఆయన యొక్క ఆత్మస్వరూపులే. సో వ్యాసుడు వంటి జ్ఞానులు ఆయనను గురించినటువంటి తత్వాన్ని భగవద్గీత, భాగవతము, అనేకమైనటువంటి పురాణాలని వారు రచించడము, విభజించడం చేసినటువంటి పరిస్థితులు, ఆ భగవంతుని యొక్క తత్వాన్ని మనకు మానవాళికి తెలియజేసినటువంటి వారు ఆయన యొక్క ఆత్మస్వరూపులు అయినటువంటి. సో అందుకే ఆయన యొక్క స్వరూపులే అని చెప్తూ ఉంటుంటారు ఇటువంటి జ్ఞానులను. ఇంకా మరి ఆ శుద్ధ భక్తుల గురించి చెప్తున్నారు. మరి అటువంటి ఆ శుద్ధ భక్తులు చాలా అరుదుగా ఉంటారు అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వంటి వారు కానీ, ఆ వ్యాస మహర్షులు వంటి వారు చాలా అరుదుగా ఉండేటువంటి. సో ఇక్కడ చెప్తూ ఉన్నటువంటిది, బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభ. సో ఇక్కడ సుదుర్లభ అంటున్నారు ఇక్కడ, అంటే అరుదుగా కనపడతారు. ఎవరంటే అటువంటి మహాత్ములు. మరి ఎవరు? ఆ భగవంతుణ్ణి అంటే నిజంగా జ్ఞానంలో ఉన్నవాడు అనేక జన్మ మృత్యువుల తరువాత, అంటే అనేక జనన మరణాల తర్వాత, అనేక జన్మలు ఎత్తిన తర్వాత జగత్తు సర్వము వాసుదేవమయము, వాసుదేవ సర్వమితి అంటే ఆ జగత్తంతా కూడా ఆ వాసుదేవమయము, సర్వము వాసుదేవమయము అనేటువంటి జ్ఞానంలో వారు ఉంటారు. ఆ అనేక జన్మలలో వారు చేసుకున్నటువంటి ఆ పుణ్య కర్మల వలన వారు ఆ విధంగా ఉంటారని, మరి అటువంటి అంటే ఆ నిజంగా జ్ఞానంలో ఉన్నటువంటి ఆ మహాత్ములు చాలా అరుదుగా ఉంటారు అర్జున అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నారు, కామైస్తైస్తైర్హృతజ్ఞాన ప్రపద్యంతే అన్యదేవతాః తం తం నియమమాస్తాయ ప్రకృత్యా నియతా స్వయా. భౌతిక వాంఛలచే బుద్ధి బడి వివేకము కోల్పోయినటువంటి కొందరు ఇతర దేవతలను వాళ్లకు తగిన నియమాలతో ఉపాసిస్తారు అంటూ చెప్తున్నారు. అంటే ఆ భౌతిక వాంఛల ద్వారా ఆ బుద్ధి అపహరించబడినటువంటి వాళ్ళు
ఆ దేవతలకు శరణుజొచ్చి వారి యొక్క స్వభావాలను అనుసరించి, అంటే వాళ్ళకు తగినటువంటి నియమాలతో, అంటే వారి స్వభావాలను అనుసరించి ఆ ప్రత్యేకమైనటువంటి పూజలను అనుసరిస్తూ ఉంటుంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ సమస్త భౌతిక కల్మషాల నుండి బయటపడిన వారు భగవంతునికి శరణుజొచ్చి అతని యొక్క భక్తియుత సేవలో నెలకొంటారు అని, ఇక ఆ భౌతిక కల్మషాల నుండి పూర్తిగా బయటపడినటువంటి వారు స్వభావరీత్యా అభక్తులే అని చెప్తారు. మరి వారు ఆ భౌతిక వాంఛలను నెరవేర్చుకోవాలి అనేటువంటి కోరికలతో ఇతర దేవతా అర్చనము చేస్తూ ఉంటుంటారు అని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. యో యో యాం యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదదామ్యహం. ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశం, యా యా అంటే ఎవడైతే, యాం యాం అంటే ఏ ఏ, తనుం అంటే ఇక్కడ దేవతా రూపాన్ని, భక్త అంటే భక్తుడు, శ్రద్ధయా అంటే శ్రద్ధతో, అర్పితుం అంటే పూజించడం, ఇచ్చతి అంటే కోరుకుంటాడో, తస్య తస్య అంటే అతనికి, ఆ అచలాం అంటే స్థిరమైన, చలనం లేకుండా స్థిరంగా ఉండేటువంటి, స్థిరమైనటువంటి, శ్రద్ధ అంటే శ్రద్ధను, తామేవ విదదామ్యహం అంటున్నారు. అంటే నిశ్చయంగా ఆయనే ఇస్తాను అని చెప్తున్నారు. అంటే ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతూ ఉన్నాడో అతనికి ఆ దేవత పట్ల అచంచలమైనటువంటి స్థిరమైనటువంటి శ్రద్ధను నేనే కలగజేస్తాను అర్జున అని చెప్తున్నారు. ఎందుకంటే వారు ఈ భౌతిక ప్రపంచంలో విజయాలు, అంటే వారు కావలసినటువంటి వారిని త్వరగానే పొందాలి అనేటువంటి భావనలో ఉంటారు. సో ఈ కామ్యకర్మ రక్తులై ఉంటుంటారు కనుక వారు కోరుకున్నటువంటి వాటిని నెరవేర్చుకోవడానికి ఈ దేవతల అర్చన చేస్తూ ఉంటారు. అటువంటి వారికి ఆ విధమైనటువంటి అనుగ్రహం కూడా నేనే కలగజేస్తూ ఉన్నాను అర్జున అంటూ ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు. అంటే ఆ భగవంతుడు ప్రతిదానికి కూడా స్వేచ్ఛను ఇస్తూ ఉన్నాడు అనేటువంటిది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటిది. అందుకే ఒక వ్యక్తి భౌతిక భోగాన్ని కోరుకుంటే ఆ సౌకర్యాలు దేవతల నుండి పొందాలని శ్రద్ధగా కోరుకుంటే వారి యొక్క హృదయాల్లో ఉన్నటువంటి ఆ పరమాత్ముడు వారికి ఆ అనుగ్రహాన్ని కలగజేస్తూ ఉంటుంటాడు అని చెప్తారు. సో కనుకనే ఆ భగవంతుడు వారికి పరిమితులతో కూడినటువంటి ఆ స్వేచ్ఛను ఇవ్వడం జరుగుతూ ఉంటుంటుంది. కానీ జీవుడు దేవత ఇద్దరు కూడా ఆ భగవంతుని యొక్క ఆధీనులే, సంకల్ప ఆధీనులై ఉండాల్సినటువంటిది. కనుక మరి ఆ దేవతలు ఇచ్చేటువంటి ఆ ఫలాలు ఏవైతే ఉన్నాయో అవి ఆ భగవంతుడి ద్వారా ఇవ్వబడేటువంటివి. అంటే అవి మరి ఆ దేవతల యొక్క స్థానాలే స్థిరమైనటువంటివి కానిటువంటి పరిస్థితులలో వారు ఇచ్చేటువంటి ఆ వరాలు కానీ, ఆ కోరికలు కానీ, నెరవేర్చేటువంటి కోరికలు కూడా అశాశ్వతాలు అయినటువంటివి. ఆ భగవంతుడి ద్వారా పొందేటువంటిది మాత్రమే శాశ్వతమైనటువంటి అంశాలు. ఇంకా చెప్తున్నారు ఆయన, సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తత కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధ విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందుతాడు. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడుతూ ఉన్నాయి అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే ఈ దేవతలందరూ కూడా, ఈ దేవతా గణమంతా కూడా భగవంతుని యొక్క ఆధీనులే, అలాగే జీవులు కూడా భగవంతుని యొక్క ఆధీనులే. సో ఈ సృష్టి ప్రారంభంలో ఆ భగవంతుడు మనకి ఆ దేవతలను, అలాగే మానవులను, అలాగే ఇక్కడ ఉండేటువంటి యజ్ఞాలను ఇచ్చి పరస్పర సహకారం ద్వారా మీరందరూ సుఖమయమైనటువంటి జీవనాన్ని గడపండి అని చెప్తారు. అంటే మన యొక్క ధర్మాన్ని మనం సక్రమంగా నిర్వర్తిస్తే అది యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు వారు
అంటే మనకు కావలసినటువంటి వాటినన్నిటిని కూడా, అంటే గాలి, వెలుతురు, వర్షాన్ని, వీటన్నిటిని కూడా కలగజేస్తూ ఉంటుంటారు. అది వారి యొక్క ధర్మం. ఎందుకంటే ఒక ప్రధానమంత్రి అధీనంలో మంత్రివర్గం ఎలాగైతే పనిచేస్తుందో, ఆ దేవాది దేవుడైనటువంటి భగవంతుని యొక్క ఆధీనంలో ఈ దేవతామూర్తులు పనిచేస్తూ ఉంటుంటారు. మరి అలాంటి వారు ఆ ఒకవేళ మనం కృష్ణ భక్తి భావనలో ఉంటే నేరుగా వారికి కూడా, అంటే ఇక్కడ అది చెందుతూ ఉంటుంది. సో కనుక వారందరూ కూడా ఎటువంటి అసూయ లేకుండా వారు ఆ విషయాన్ని మనకి ఎటువంటి ఇబ్బందులు లేకుండా చేస్తారు. కానీ ఒక్కొక్కసారి ఆ దేవతల్లో కూడా గర్వం పెరిగిపోతుంది. నేనే చేస్తున్నాను అనేటువంటి భావన వచ్చినప్పుడు ఆ భగవంతుడు వారికి కూడా తన లీలల ద్వారా తగినటువంటి గుణపాఠాలు నేర్పుతూ ఉంటుంటాడు. ఆ ఇంద్రుడికి గోవర్ధన పూజ చేయించడం ద్వారా, అలాగే ఇతర దేవతలకు కూడా వారు ఎప్పుడైతే మోహానికి గురవుతూ ఉంటారో అప్పుడు ఆ మోహాన్ని కూడా, ఎందుకంటే వారు కూడా భగవంతుని యొక్క భక్తులే కనుక వారి యొక్క మోహాన్ని కూడా తొలగించే విధంగా భగవంతుడు లీలలు ఉంటాయి అని చెప్తుంటుంటారు మనకి. సో సాధారణంగా ఇవన్నీ కూడా ఇక్కడ దేవతలు ఏవైతే ఉన్నారో ఈ భగవంతుని యొక్క అంశాలుగానే ఉండేటువంటి వారు కనుక మనము ఒక వృక్షంలోని ఒక అంగానికి మాత్రం, లేదా దేహంలోని ఒక అంగానికి మాత్రమే తగినటువంటి శక్తి ఇవ్వాలంటే ఇవ్వలేము. మరి పూర్తిగా అన్ని అంగాలకి అందాలంటే నోటి ద్వారానే ఆహారం తీసుకోవాలి. ఒక వృక్షం బాగా వెదగాలి అంటే మొదటికే నీరు పోయాలి. ఆ మొదటిగా ఉండేటువంటి వాడు భగవంతుడు. ఆ భగవంతుడిని ఆశ్రయిస్తే మనం అందరినీ సంతృప్తి పరిచినట్లుగానే ఉంటూ ఉంటుంది. అన్ని శాఖలకు కూడా నీరు అందుతుంది వృక్షం మొదట్లో నీళ్లు పోసినట్లయితే. సో ఇంకా చెప్తున్నారు, అంతవత్తు ఫలం తేషాం తద్ భవత్యల్పమేధసాం దేవాన్ దేవ యజోయాంతి మద్భక్తాయాంతి మామపి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ అల్పబుద్ధి ఉన్నటువంటి మనుషులు, ఇక్కడ అంతవంత అంటే నశించిపోయేది, తు కానీ ఫలం అంటే ఫలము, తేషాం అంటే వారు ఇచ్చేటువంటి, తేషాం అంటే ఆ దేవతలు ఇచ్చేటువంటి, ఇక్కడ తత్ అంటే అది, భవతి అంటే అవుతుంది, అల్పమేధసాం అంటే అల్పబుద్ధి కలవారి, దేవాన్ అంటే దేవతల చెంతకు, దేవయజ అంటే దేవతారాధకుడు, యాంతి అంటే వెళ్తారు, అలాగే మత్ అంటే నా యొక్క, మద్భక్త అంటే నా యొక్క భక్తులు, మద్భక్త అంటే నా యొక్క భక్తులు, యాంతి అంటే వస్తారు ఎక్కడికి, మరి మాం అపి నా దగ్గరకు, మాం అంటే నా దగ్గరకు అని చెప్తున్నారు. సో ఆయన ఇక్కడ చెప్తున్నారు, అల్పబుద్ధి ఉన్నటువంటి మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చేటువంటి ఫలాలు పరిమితము మరియు తాత్కాలికమైనవి అని చెప్తున్నారు. అలాగే దేవతలను ఆరాధించేటువంటి వారు దేవతాలోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నతమైనటువంటి లోకానికి చేరుకుంటారు. ఎందుకంటే ఇక్కడ ఉండేటువంటి భౌతిక ప్రపంచంలో ఉండేటువంటి అత్యున్నత లోకం వరకు, అంటే ఆ బ్రహ్మలోకము వరకు కూడా, అంటే సత్యలోకం ఏదైతే ఉందో, అలాగే కింద ఉండేటువంటి పాతాళ లోకము నుండి ఈ 14 లోకాలు కూడా భౌతికమైనటువంటివి, ఈ దేవతలు వీళ్ళందరూ ఉండేటువంటివి. మరి ఇదంతా కూడా అశాశ్వతమైనది. వారి పొజిషన్, బ్రహ్మ కూడా శాశ్వతుడు కాడు. అత్యున్నతమైనటువంటి స్థానంలో ఉన్నటువంటి ఆ బ్రహ్మ కూడా 100 సంవత్సరాలు, అంటే దేవ సంవత్సరాల్లో 100 సంవత్సరాలు అతడు ఉన్న తర్వాత మరలా తను సాలించేటువంటి వాడే. కానీ శాశ్వతమైనటువంటిది ఆ భగవంతుని యొక్క దివ్యధామము, వైకుంఠము, ఆ గోలోక బృందావనమే శాశ్వతమైనటువంటిది. మరి అటువంటి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకోవాలి అంటే ఆ భగవంతుడిని మాత్రమే ఆశ్రయించాలి. ఆ భగవంతుని పాదపద్మాలకు శరణుజొచ్చినటువంటి వారు మాత్రమే ఇక ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇక ఏ ఇతర దేవత అర్చన చేస్తే ఆ దేవతలకు సంబంధించినటువంటి లోకాలకు వెళ్తారు. అవన్నీ కూడా అశాశ్వతమైనటువంటివి. సో అది అంశాన్ని ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి ఇక్కడ మనము, అంటే జీవులుగా ఉండేటువంటి ప్రతి ఒక్కడు కూడా ఆ భగవంతుని యొక్క
అధీనుడు, ఆ భగవంతుని సేవ కొరకే ఉన్నటువంటి వారు, ఆ భగవంతుని సేవ చేయడం ద్వారా భగవద్ధామాన్ని చేరుకోవాలి అనేటువంటిది ప్రతి జీవుడి యొక్క పరమ గమ్యము, చర్మగమ్యం. సో కానీ అది గమనించినటువంటి మనము మోహంలో పడిపోయి వివిధ రకాలైనటువంటి కామ్య కర్మలలో నిమగ్నం అవ్వడం ద్వారా ఈ జనన మరణ చక్రాలలో చిక్కుకొని పోవడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అవ్యక్తం వ్యక్తి మాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. అవ్యక్తం అంటే వ్యక్తము కానటువంటిది ఇక్కడ అవ్యక్తము. సో అలాగే వ్యక్తిం అంటే రూపము, మాపన్నం అంటే పొందానిది అన్నట్టు ఇక్కడ. సో మన్యతే అంటే తలుస్తారు, మాం నేను, బుద్ధయ అంటే బుద్ధిహీన జనులు అని, పరం మహోన్నతమైన, భావం అస్తిత్వము, అజానంత అంటే తెలియక, మాం నా యొక్క, అవ్యయం అంటే నశింపు లేనటువంటిది, అనుత్తమం అంటే ఉత్తమమైనటువంటిది. సో ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు, నన్ను సంపూర్ణంగా తెలియని తెలివిలేని జనులు, ఆ అల్ప బుద్ధి కలిగినటువంటి వారు, ఆ బుద్ధిహీనులైనటువంటి జనులు, నేను అంటే ఆ కృష్ణ భగవానుడు ఇంతకుముందు నిరాకారుడిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలుస్తూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు. వారి యొక్క అల్ప జ్ఞానము కారణంగా నా ఉన్నత స్వభావము వారికి తెలియదు, ఇది నశించనిది మరియు మహోన్నతమైనది అర్జున అంటూ చెప్తూ ఉన్నారు. సో సాధారణంగా ఆ దేవతారాధకులు అల్పబుద్ధి కలవారు అని వర్ణించబడినటువంటి అంశము. అలాగే ఇక్కడ నిరాకారవాదులు కూడా అదే విధంగా వర్ణించబడ్డారు. ఎందుకంటే ఆ భగవంతుడు మొదట నిరాకార రూపంలో ఉన్నారు అనేటువంటి దాంతో ఉండేటువంటి వారు. అలాగే ఆ దేవాది దేవుడైనటువంటి కృష్ణుడు తన నిజ రూపంలో ఇక్కడ అర్జునుడు ముందు మాట్లాడుతూ ఉన్నాడు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది ఇక్కడ ఈ శ్లోకంలో ఉన్నటువంటి. అలాగే ఆ అజ్ఞాన వశంతో నిరాకారవాదులు భగవంతుని చరమంగా రూపం లేదని వాదిస్తారు అని చెప్తారు. అలాగే ఇక్కడ మనకు ఒక ఇవ్వబడినటువంటి అంశం, ఆ రామానుజాచార్యుల పరంపరలో ఉన్నటువంటి మహాభక్తుడైనటువంటి యమునాచార్యులు దీని సంబంధంలో ఆయన ఈ విధంగా చెప్పారని చెప్తారు. ప్రభు వ్యాసుదేవుడు నారదముని వంటి భక్తుల నిన్ను భగవంతునిగా ఎరిగి ఉన్నారు. నానా రకాల వేదశాస్త్రాలు అర్థం చేసుకోవడం ద్వారా మనిషి నీ గుణాల రూపాన్ని కర్మలను ఎరుగగలుగుతాడు. ఆ విధంగా అతడు నిన్ను దేవదేవునిగా తెలుసుకుంటాడు. కానీ ఆ రజో తమో గుణంలో ఉన్నవారు అంటే దానవులు, అభక్తులు నిన్ను తెలుసుకోలేరు, నిన్ను అర్థం చేసుకోలేరు. వారు అసమర్థులు, వేదాంతాన్ని, ఉపనిషత్తులను, ఇతర వేదిక గ్రంథాలను వారు అర్థం చేసుకోలేనటువంటి వారు అని చెప్పినటువంటి ఆ స్తోత్ర రత్నము అనేటువంటి దాంట్లో రామానుజాచార్యుల పరంపరలో ఉన్నటువంటి మహాభక్తులైనటువంటి ఆ యమునాచార్యులు తెలియచేసినటువంటి అంశాన్ని ఇక్కడ మనము ప్రస్తావించడం జరిగింది. సో ఆ విధంగా ఆ భగవంతుణ్ణి సంపూర్ణంగా తెలుసుకోలేనటువంటి ఆ జనులు, మానవులు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుడు ఇంతకు ముందు నిరాకార రూపంలో ఉండి ఇప్పుడు ఈ రూపాన్ని దలిచారు అని చెప్తున్నారు. కానీ ఆ భగవంతుడే చెప్తున్నటువంటిది ఏంటంటే ఆ భగవంతుని యొక్క మహోన్నతమైనటువంటి స్వభావము వారు తెలుసుకోలేరు అని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, నాహం ప్రకాశ సర్వస్య యోగ మాయా సమావృతః మూఢోయం నాభిజానాతి లోకో మామజమవ్యయం. నా యోగమాయ శక్తి ద్వారా కప్పబడి ఉన్న నేను మూఢులు, బుద్ధిహీనులకు వ్యక్తము కాను అంటూ ఆ భగవంతుడు చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుడికి మనకు మధ్య
ఆ మాయ అనే ఒక తెర ఉంటుంది. ఆ యోగ మాయ ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో నా యోగమాయ శక్తి ద్వారా కప్పబడి ఉన్నటువంటి నేను మూఢులు బుద్ధిహీనులకు వ్యక్తం కాను. అందుకే జ్ఞానం లేని వారు నేను పుట్టుక లేని వాడని మరియు నశింపు లేని వాడనని తెలుసుకోలేకున్నారు అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఇక్కడ. అంటే ఆ శ్రీకృష్ణ భగవానుడు భూమిపై ఉన్నప్పుడు అందరికీ కనిపించాడు కనుక ప్రతి ఒక్కరికి అతడు వ్యక్తము కాడు అని ఎట్లా చెప్పగలమని కొంతమంది వాదిస్తూ ఉంటారు. ఎందుకంటే ఆ ద్వాపర యుగంలో శ్రీకృష్ణుడు వారి భూమిపైనే అవతారం తీసుకున్నాడు కదా. మరి ఆ తీసుకున్నటువంటి వాడిని అక్కడ ఉన్న వాళ్ళందరూ కూడా చూశారు కదా. మరి ఎలా మీరు వ్యక్తం కాను? నా మాయశక్తి ద్వారా నేను కప్పబడి ఉంటున్నాను, నేను వ్యక్తం కాను. అందుకే ఆ జ్ఞానం లేని వారు నన్ను పుట్టుక లేని వాడనని అలాగే నశింపు లేని వాడినని తెలుసుకోలేను అని చెప్తున్నారు. ఎట్లా వీలవుతుంది అని చెప్తారు. నిజానికి ఆ ద్వాపర యుగంలో వచ్చినటువంటి ఆ భగవంతుడు ప్రతి ఒక్కరికి వ్యక్తం కాలేదు అనేటువంటిదే ఇక్కడ మనకి భగవద్గీతలోను భారతంలోనూ కూడా తెలియజేస్తున్నటువంటి అంశం. ఆ కృష్ణుడు ఇక్కడ ఉన్నప్పుడు కేవలం కొద్ది మంది మాత్రమే అతన్ని దేవాది దేవునిగా అర్థం చేసుకోగలిగారు అని చెప్తారు. ఎందుకంటే ఆయన సాధారణమైనటువంటి ఒక మానవుడిగా మాత్రమే మిగతా వాళ్ళంతా ఎరిగి ఉన్నారు. బట్ ఆ భగవంతుని యథార్థంగా తెలుసుకున్నటువంటి వాళ్ళు చాలా తక్కువ మందిగా ఉన్నారు అనేటువంటిది ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశం. ఆ కురుసభలో శ్రీకృష్ణుడు సభాధ్యక్షునిగా ఎన్నుకోవడం పట్ల ఆ శిశుపాలుడు వ్యతిరేకించి మాట్లాడారు అని చెప్తారు. అప్పుడు భీష్ముడు శ్రీకృష్ణుని సమర్థించి అతన్ని దేవాది దేవుడిగా ప్రకటించాడు. అదేవిధంగా పాండవులు మరికొంతమంది మాత్రమే ఆ భగవంతుడిని తెలుసుకుని ఉన్నారు అని చెప్తారు. మిగిలిన వాళ్ళు ఎవరు కూడా ఆ భగవంతుడిని ఒక సామాన్యమైనటువంటి వ్యక్తిగానే వెల్లడి చేశారు అని చెప్తుంటారు. సో కాబట్టి భక్తులు మాత్రమే ఆయనను యథార్థంగా తెలుసుకోగలుగుతారు. ఆ యథార్థంగా తెలుసుకున్నటువంటి వాళ్ళే శుద్ధ భక్తులు అవుతూ ఉన్నారు. మిగిలిన వారందరూ కూడా ఆయన ఒక సాధారణమైనటువంటి ఒక పురాణ పురుషుడిగా వచ్చిపోయారు అనేటువంటి విషయాలుగానే ఒక మామూలుగానే భావించారు. అందరూ కూడా ఆయన్ని తెలుసుకోలేదు. పాండవులు అలాగే భీష్ముడు మరికొంతమంది మాత్రమే ఆ భగవంతుడిని దేవాది దేవుడుగా అంగీకరించగలిగినటువంటి వారు, అలా చూడగలిగినటువంటి వారు కూడా చాలా స్వల్పులు మాత్రమే ఉన్నారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కచ్చన. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఈ అల్పబుద్ధి కారణంగా నిరాకారవాదులైనటువంటి వారు ఆ భగవంతుణ్ణి చూడలేరు అని చెప్తారు, ఇంతకుముందు శ్లోకంలో చెప్పినటువంటిది. అలాగే ఆ శ్రీమద్ భాగవతంలో బ్రహ్మదేవుడు ఒక శ్లోకాన్ని కూడా చెప్తారట ఇలా, ఓ భగవంతా, ఓ పరమాత్మ, ఓ యోగీశ్వర, ఈ జగత్తులో నీ శక్తి లీలలను ఎవ్వడు గణింపగలడు? నీవు సర్వదా అంతరంగ శక్తి విస్తారవుతుడవు నీవు, అందుకే ఎవ్వరూ నిన్ను తెలుసుకోలేరు. శాస్త్రజ్ఞులు, పండితులు భౌతిక జగత్తు లేదా అణుమయమైనటువంటి నిర్మాణాన్ని పరిరక్షించగలిగిన నీవు వారి యందే ఉన్నప్పటికీ కూడా నీ శక్తి సామర్థ్యాన్ని గణించలేరు వారు అని చెప్తారు. శ్రీకృష్ణ భగవానుడు కేవలము పుట్టుక లేనివాడు అని, ఆయన అవ్యయుడు అంటే నశింపు లేనివాడు అని ఎవరు కూడా తెలుసుకోలేరు అని చెప్తారు. ఆయన అవతారం స్వ అంశగానే ఆయన రావడం జరిగింది అని చెప్తున్నారు. సో అలాగే ఇక్కడ ఆయన చెప్తున్నారు,
అంటే ఇక్కడ ఆ సాకార నిరాకారము అనేటువంటి ప్రశ్న చాలా స్పష్టంగా చెప్పబడినటువంటి అంశము. ఆ నిరాకారవాదులు భావించినట్లుగా శ్రీకృష్ణుడు భగవద్రూపము మాయా భౌతికమే అయితే జీవునిలాగా అతడు కూడా తన దేహాన్ని మార్చి గత జన్మల సంబంధించిన సమస్తాన్ని మర్చిపోయేటువంటి వాడు. సో మనకి భగవంతుడు 2వ అధ్యాయంలో చెప్తూ ఉంటాడు, ఓ అర్జున, నీకు నాకు అనేక జన్మలు గడిచినవి, మరి అవన్నీ నీవు మర్చిపోయావు, నాకు గుర్తు ఉన్నాయి. మరి సాధారణమైనటువంటి వారికి అవి గుర్తుండవు. ఇక్కడ భగవంతుడు దేవాది దేవుడు, ఆయనే ఆ పరమ ఆత్ముడు కనుక ఆయనకి ఆ గతాలన్నీ కూడా గుర్తుంటాయి. అందుకే ఆయన చెప్తాడు, నేను ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సృష్టి ప్రారంభంలో సూర్యుడైనటువంటి వివస్వానుడికి తెలిపాను అర్జున అని చెప్పాడు. అప్పుడు ఆయన అడిగితే చెప్తాడు, సో నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచినవి, నువ్వు అవన్నీ మర్చిపోయావు, నాకు అది గుర్తుంది. మరి సో సాధారణమైనటువంటి జన్మ తీసుకున్నటువంటి మానవుడైతే సాధారణమైనటువంటి ఆ అవ్యక్తమైనటువంటి ఆత్మలాగా ఉండేటువంటిదైతే మరి ఎలా ఆ భగవంతుడికి ఇవన్నీ కూడా గుర్తుంటాయి అనేటువంటిది మనకు. అంటే ఆ భగవంతుడు అన్నిటినీ కూడా గుర్తుపెట్టుకునేటువంటి వాడు. సో ఆయన గతంలో జరిగినటువంటివి, ప్రస్తుతము జరుగుతూ ఉన్నటువంటివన్నీ, ఇక ముందు జరగబోయేటువంటి వాటన్నిటినీ కూడా ఆయన చెప్తూ ఉంటాడు. సో 11వ అధ్యాయంలో మనం బేసిక్ క్లాసులలో 18 రోజుల్లో భగవద్గీతలో చూస్తాం. అర్జునుడు అడిగినప్పుడు కృష్ణ భగవానుడు చెప్తావు, నువ్వెవరో నేను తెలుసుకోవాలనుకుంటున్నంటే సమస్తాన్ని మింగివేసేటువంటి కాలాన్ని, ఈ జనులందరినూ నశింప చేయడానికి వచ్చినటువంటి వాడను నేను, నా యొక్క ఏర్పాటు ద్వారా వారందరూ కూడా సంహరించబడ్డారు అని భవిష్యత్తు గురించి కూడా చెప్పినటువంటి. సో మరి అది ఎవరికి సాధ్యమవుతూ ఉంటుంది? సో కనుకనే ఆ భగవంతుడు అయినటువంటి కృష్ణ భగవానుడు దేవాది దేవుడు కనుక ఆయనకి భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించినటువంటి జీవులందరూ కూడా తెలుస్తుంది. అయితే ఆయన గురించి ఎవరు కూడా సరిగా అవగాహన చేసుకోలేరు అని చెప్తున్నారు. ఆయన యొక్క భక్తులు మాత్రమే ఆయన తత్వాన్ని తెలుసుకోగలుగుతారు. సో కాబట్టి ఎవరైతే సంపూర్ణంగా కృష్ణ భక్తి భావనలో ఉంటారో వారు మాత్రమే ఆ కృష్ణ భగవాను యథార్థంగా అర్థం చేసుకోగలుగుతారు అని చెప్తారు. అంతేకాని ఆ నిరాకార బ్రహ్మ అనుభూతిలో లేదా పరమాత్మ అనుభూతిలో మనిషి పరిపూర్ణుడుగా అయినా ఆ కృష్ణ భక్తి భావనలో లేనిదే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాను అర్థం చేసుకోలేరు అనే విషయాన్ని తెలియచేస్తూ ఉన్నారు ఇక్కడ ఈ శ్లోకం ద్వారా మనకి. సో ఇంకా చెప్తున్నారు, మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు కాగలరు, ఎవరు మరి ఆయనను పూర్తిగా అర్థం చేసుకోగలరు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము హరే కృష్ణ. మరొక శ్లోకం మిస్ అయిందా? ఓకే. సో ఇక్కడ ఆ 27వ శ్లోకంలో కూడా భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నాడు, ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వ మోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప అంటూ 27వ శ్లోకం. ఆ శ్లోకంలో ఇక్కడ చెప్తున్నాడు, ఓ భరతవంశీయుడా, శత్రువులను జయించేవాడా, పరంతప అంటున్నారు, శత్రువులను జయించేవాడా, కోరిక ద్వేషము నుండి కలిగినటువంటి ద్వంద్వాల చేత మోహితులైనటువంటి జీవులందరూ కూడా భ్రాంతిలోనే జన్మిస్తూ ఉన్నారు అంటూ ఆ భగవంతుడు తెలియచేస్తున్నటువంటి విషయం. ఇక్కడ అందరూ కూడా భ్రాంతిలో ఉండడం ద్వారా ఏ ఒక్కరు కూడా ఆయన్ని అర్థం చేసుకోలేరు అని చెప్తున్నారు. అంటే ఆ విశుద్ధ జ్ఞాని అయినటువంటి భగవంతుణ్ణి విధేయుడై ఉండడమే జీవుని యొక్క నిజమైన సహజ స్థితి. కానీ మనిషి భ్రాంతిలో ఉండి ఆ విశుద్ధ జ్ఞానము నుండి వేరుపడి మాయకు ఆధీనుడై, అంటే ఈ భౌతిక ప్రకృతిలో ఆ త్రిగుణ సాంగత్వం వలన ఉండి
ఆ ప్రకృతి సాంగత్వంలో ఆ త్రిగుణాలకు బంధితుడైపోతూ ఉన్నాడు అని చెప్తున్నాను. అందుకే ఆ భగవంతుణ్ణి అర్థం చేసుకోలేకుండా పోయి కోరిక, ద్వేషము అనేటువంటి ద్వంద్వములుగా మాయ ప్రకటితమవుతూ ఉంది అని చెప్తున్నారు. ఆ కోరిక, ద్వేషము కారణంగానే అజ్ఞాని అయి వ్యక్తి ఆ భగవంతునితో ఏకం కావాలనేటువంటి ఒక కోరికలో ఆ భగవంతుని కూడా సరిగా అవగాహన చేసుకోలేరు అనేటువంటి అంశాన్ని మనకి ఆ 27వ శ్లోకంలో తెలియజేసింది. మరి ఎవరు ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు, ఎవరు ఆ భగవంతునికి భక్తులు కాగలరు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఏషాం అంటే ఎవ్వరి, త్వం అంతగత అంటే పూర్తిగా నశించిందో, ఏంటది పాపము అన్నట్టు ఇక్కడ. సో అంటే ఇక్కడ ఆయన చెప్తున్నారు, పూర్వ జన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి, అదే చెప్తున్నారు, ఏషాం త్వంత గతం పాపం జనానాం పుణ్యకర్మాణం. సో కాబట్టి ఆ పూర్వ జన్మలలోను ప్రస్తుత జన్మలోను భక్తిగా వ్యవహరించినటువంటి కారణంగా వారి యొక్క పాపాత్మకమైనటువంటి చర్యలన్నీ కూడా నిర్మూలించబడి, తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రత అంటున్నారు. అంటే మాయ యొక్క ద్వంద్వత్వము నుండి విముక్తి పొందినటువంటి వ్యక్తులు నా యొక్క సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు అర్జున అంటూ, అంటే ఎవరు ఆ భగవంతుని యొక్క సేవకులు కాగలరు, ఆ భక్తులు కాగలరు అనేటువంటి దాన్ని చెప్తున్నారు. అంటే ఆ దివ్య స్థితికి ఎదగడానికి యోగ్యులైనటువంటి వారు మనకి ఈ శ్లోకంలో తెలుపబడినటువంటి వారు. అంటే పాపులు, నాస్తికులు, మూఢులు, వంచకులు కోరిక, ద్వేషాలు అనేటువంటి ద్వంద్వాలను దాటడం చాలా కష్టము అని, ధర్మానికి సంబంధించినటువంటి నియమాలను పాటిస్తూ తమ జీవితాలను గడిపినటువంటి వారు, పుణ్యరీతిలో ప్రవర్తించినటువంటి కారణంగా పాపాలను జయించినటువంటి వారు మాత్రమే ఆ భక్తియుతమైనటువంటి సేవను వారు స్వీకరించగలుగుతారు అని చెప్తున్నారు. అది కూడా భగవంతుని యొక్క అనుగ్రహం ద్వారా. సో కాబట్టి ఆ విధంగా వారు ఒక్కొక్క జన్మలో చేసుకున్నటువంటి ఆ కొద్ది కొద్ది పుణ్యాల యొక్క కర్మ ఫలంగా చివరికి వారు ఇక ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో వారు నిశ్చయంతో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. సో అలా స్థిర నిశ్చయంతో అతని యొక్క దివ్యమైనటువంటి ప్రేమయుతమైనటువంటి భక్తి సేవలో వారు నిమగ్నమై ఉంటారు. అటువంటి వారే ఈ భవబంధనాల నుండి ముక్తి పొంది ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, జరా మరణ మోక్షాయ మామాశ్రిత్య యతంతి యే తే బ్రహ్మ తద్విదు కృత్స్ననం అధ్యాత్మం కర్మ చాకిలం. ఇంకా ఆయన చెప్తున్నారు, ముసలితనము మరియు మరణము నుండి ముక్తి పొందడానికి పరిశ్రమిస్తూ నన్ను ఆశ్రయించిన వారు బ్రహ్మమును, తమ ఆత్మ తత్వమును, సమస్త కర్మక్షేత్రమును తెలుసుకుంటారు అంటూ అక్కడ, అంటే జన్మ, మృత్యు, ముసలితనము, రోగము అనేది ఈ భౌతిక దేహాన్ని ప్రభావితం చేస్తాయి అని చెప్తారు. కానీ ఆధ్యాత్మికమైనటువంటి దేహాన్ని కాదు, ఈ భౌతిక దేహాన్ని మాత్రమే ఇవి చేస్తాయి. సో ఆధ్యాత్మిక దేహము వీటికి ప్రభావితం కాదు. కానీ ఆధ్యాత్మిక దేహానికి జన్మము, మృత్యువు, ముసలితనము, రోగము ఏవి కూడా ఉండవు. అందుకే ఆధ్యాత్మిక దేహాన్ని పొందినటువంటి వాడు ఆ భగవత్పాదులలో ఒక్కడుగా ఉండి ఆ భక్తియుతమైనటువంటి సేవలో నెలకొని నిజంగా ముక్తుడవుతారు అని చెప్తారు. అంటే అహం బ్రహ్మస్మి, నేనే ఆత్మస్వరూపుడును, తాను బ్రహ్మము అని, అంటే ఆత్మనని మనిషి తప్పక తెలుసుకోవాలి అని చెప్పబడేటువంటి
అంశము ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో కాబట్టి ఇవన్నీ అవగాహన అవడానికి ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవ మాత్రమే సాధ్యమవుతూ ఉంటుంది అని మనం తెలుసుకోవాల్సినటువంటి అంశం. సో ఇంకా ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. సాది భూతాది దైవం మాం సాది యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త సేతసః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ దేవాది దేవుడునైన నన్ను సమస్త జగత్తుకు, దేవతలకు, సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగినటువంటి నా సంపూర్ణ భావనలో ఉండేవారు, అంటే నా యొక్క పూర్తి భావనలో ఉన్నటువంటి వారు మరణ సమయంలోనైనా నన్ను భగవంతునిగా తెలుసుకుని ఉంటారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తులు ఆ భగవంతుణ్ణి పూర్తిగా అవగాహన చేసుకునే మార్గం నుండి ఏనాడు కూడా తప్పుకోరు అని చెప్తున్నారు. ఏ విధంగా భగవంతుడు సమస్త భౌతిక జగత్తుకు, చివరికి దేవతలకు కూడా అధిపతి అయి ఉంటాడో ఆ దివ్యమైనటువంటి కృష్ణ భావన సాంగత్యంలోనే మనిషి అర్థం చేసుకోగలుగుతాడు అని చెప్తారు. అటువంటి దివ్యమైనటువంటి సాంగత్యంలో అతడు క్రమక్రమంగా దేవాది దేవుడి పైన విశ్వాసాన్ని పెంపొందించుకుంటాడు. అటువంటి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి మరణ సమయంలోనైనా ఆ భగవంతుణ్ణి మర్చిపోరు అని చెప్తారు. ఆ విధంగా సహజంగానే అతడు ఆ భగవంతుని యొక్క లోకానికి, అంటే ఆ గోలోక బృందావనం, ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటారు అని చెప్తారు. సో ఇక్కడ మనకి చూస్తూ ఉన్నట్లయితే ఆ భీష్మ పితామహుడు, ఆయన భగవంతుణ్ణి యథార్థంగా దర్శించినటువంటి వాడు, ఆయన ఆ భగవంతుణ్ణి దేవాది దేవుడుగా అంగీకరించిన వాడు, గుర్తించినటువంటి వాడు. సో కనుకనే ఆ మరణ సమయంలో కూడా ఆ భగవంతుని గురించి స్మరిస్తూ ఆయన విష్ణు సహస్రనామాన్ని మనకు అందించి వెళ్ళినటువంటి వాడు ఆయన. సో కాబట్టి మనిషి ఆ కృష్ణ భక్తి భావనలో ఉండడం ద్వారా, ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తుల యొక్క సాంగత్యం వలన కృష్ణ భక్తి భావన ఆరంభమవుతుందని, సో ఆ విధంగా ఆధ్యాత్మికమైనటువంటి అటువంటి సాంగత్యము మనిషిని ఆ దేవాది దేవుడానికి దగ్గర చేస్తూ ఉంది అని చెప్తారు. సో కనుకనే ఆ విధంగా ఆ భక్తియుతమైనటువంటి సేవయే పరమార్థము అనేటువంటిది ఈ 7వ అధ్యాయం ద్వారా మనము తెలుసుకున్నటువంటి అంశము. సో ఈ విధంగా శ్రీమద్ భగవద్గీతలోని దివ్య జ్ఞానము అనేటువంటి 7వ అధ్యాయానికి ఆ భక్తి వేదాంత స్వాముల వారు, అంటే శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యముతో మనము తెలుసుకోవడానికి కొంత ప్రయత్నం చేశాము. సో ఈ విధంగా 7వ అధ్యాయముని మనము పూర్తి చేసుకోవడం జరిగింది. హరే కృష్ణ.